హాయ్ ఫ్రెండ్స్, నేను మీ ఎస్జేఏ. వెల్కమ్ టు అవర్ ఛానల్ బీ క్రియేటివ్ తెలుగు. వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోతే వీడియో కింద చిన్న గంట ఉంటుంది, సౌండ్ రాదు, కానీ దాన్ని చిక్కొని కొట్టండి. నేను చేసే వీడియో అప్డేట్స్ అన్నీ మీకు వస్తాయి. చూసారు కదా, మళ్ళీ ఇప్పుడు లాగిటెక్ కీబోర్డ్ వచ్చింది. దీని అన్బాక్స్ K230. ఇది నేను ఆర్డర్ చేసింది వేరే రోజు, వచ్చేసింది ఎప్పుడు ఈరోజు వచ్చింది, అంటే 25th May వచ్చింది. ఆర్డర్ చేసింది 25th, షిప్ డేట్ 25th May, కానీ మనకి కొద్దిగా లేట్గా ఇచ్చారు. ఇప్పుడు దీన్ని అన్బాక్స్ చేద్దాము. ఫస్ట్ ఇది అమెజాన్ నుంచి కొన్నాను, చూడండి బిల్ మీకు చూపిస్తాను. యా గుడ్. ఇది బయట కూడా చాలా నీట్గా ఇచ్చారు. యా గుడ్. ఒక QR కోడ్ ఇచ్చారు ఇక్కడ, చూద్దాము. ప్లాస్టిక్ కవర్ ఇచ్చారు, ఇంకా దీనికి ఏం బాక్స్ ఇవ్వలేదు. ఇంకా నేను ఒకసారి మైక్రోవేవ్ కూడా కొన్నప్పుడు దానికి కూడా ఇలానే ఇచ్చారు, ఎందుకంటే ఏదైనా బాక్స్ థిక్గా లేనప్పుడే ఇస్తారు, లేకపోతే దాంట్లో ఏదైనా బాగా సెన్సిటివ్ ఐటమ్ ఉంటే ఇవ్వరు. బాగా సెన్సిటివ్ ఐటమ్, దీంట్లో సెన్సిటివ్ ఐటమ్ ఉంది కానీ చాలా గట్టిగా ఉంది బాక్స్, అందుకే కొత్తది ఇవ్వలేదు. యా దిస్ ఈజ్ బిల్. ఇది గ్యారంటీ. మీరు ప్రతిసారి గుర్తుపెట్టుకోండి, ప్రతిసారి ఒక బిల్ మాత్రం గ్యారంటీ పెట్టుకోవాలి. నేను ముందు చేసిన వీడియో ఫిలిప్స్ ట్రిమ్మర్కి నేను ఒకవేళ బిల్ పడేసి ఉంటే నాకు 3 years వారంటీ వచ్చేది కాదు. మీకు ఆ వీడియో కూడా పెడతాను. మీరు 3 years వారంటీ ఎలా చేసుకోవాలో రిజిస్టర్ చేసుకోవాలి వెబ్లో, అదంతా మీకు ఎక్స్ప్లెయిన్ చేసి చూపిస్తాను. దానికి కూడా వీడియో చేస్తాను. నీడ్ ఏ బ్లేడ్. బ్లేడ్ ఉంది, సిజర్స్. చాలా థిక్గా ఉంది కాబట్టి ఇంకా ఇవ్వలేదు బాక్స్ కూడా. ఓకే, ఇప్పుడు ఈ బాక్స్ చాలా బాగుంది. యూ కెన్ సీ. ఐ థింక్ ఇది మన కీబోర్డ్ ఒక స్ట్రక్చర్, ఇంకా ఇది డాంగిల్ ఒకటి. లోపల లాగిటెక్ ప్యాసేజ్. ఇది అసలుకి 1095 రూపీస్ అని ఉంది, 1095, కానీ నాకు అమెజాన్లో కొన్నప్పుడు 800కి వచ్చింది ఎగ్జాక్ట్గా. ఇప్పుడు నేను ఇది కానీ కొనుక్కోవాలంటే కింద ఉన్న డిస్క్రిప్షన్లో లింక్ ఉంటుంది, దాన్ని మర్చిపోకుండా అది నొక్కండి. ఇది చూడండి, ఇక్కడ మళ్ళీ వేరే వేసారు. కంపాటిబుల్ విత్ Windows 10, 8 అండ్ అదర్స్. ఓకే గుడ్. వాట్ ఈజ్ ఇన్ ద బాక్స్? కీబోర్డ్, AAA బ్యాటరీస్ 2 ఇస్తారు, డాంగిల్, ఇంకా యూజర్ మాన్యువల్. ఇంకా మనం ఓపెన్ చేసేద్దాము. ఇక్కడ స్టిక్కర్ ఉంది, స్టిక్కర్ని తీద్దాము. అది హ్యాస్ సిజర్స్. నో అట్ సైడ్ ఉంది. ఓకే, నో నీడ్ ఆఫ్ స్టిక్కర్ అని తీసుకోలేదు. యా సీల్ ఉంది, అది తీస్తాను. యా అంతే వచ్చేస్తుంది. ఇదే మన కీబోర్డ్, యూజర్ మాన్యువల్. దీన్ని ఓపెన్ చేయాలి. ఓకే, ఇక్కడ మనకి సీల్ ఇక్కడ కూడా వేసారు, దీన్ని కూడా తీసేద్దాం. 2 సీల్స్ వేసారు, మనం చూసుకోలేదు, చూడలేదు. ఈ 2 మనకి ఎక్స్ట్రా అన్నమాట. చూస్తున్నారు కదా, బ్లూ ఇంకా పింక్ అన్నమాట. ఇప్పుడు మనకి ముందు ఎలా ఉందో మీకు చూపిస్తాను. నేను చూసుకోకుండా పీకేసాను.
యా దిస్ ఈజ్ ద లుక్ ఆఫ్ ద బాక్స్ ఇన్సైడ్. ఇప్పుడు బాక్స్లో యూజర్ మాన్యువల్స్, యా ల్యాప్టాప్కి పీసీకి పెట్టుకోవచ్చు. ఇది పైన చూపించచ్చు అని ఇక్కడ ఇచ్చారు. యూజర్ మాన్యువల్, వారంటీ అండ్ ఇన్ఫర్మేషన్, ఇంపార్టెంట్ సేఫ్టీ కంప్లైంట్స్. ఈ రెండు మన ఫేవరెట్ది మనం పెట్టుకోవచ్చు. ఇది మంచిది హ్యాపీగా. ఇప్పుడు కానీ నాకు మాత్రం నా ఫేవరెట్ అయితే వైట్, చాలా బాగుంది వైట్. మనకి ఇక్కడ డోంగల్ ఇచ్చేసారు చిన్నగా. యా ఇది చూసారు కదా, యూఎస్బి అని ఇక్కడ స్టిక్కర్ ఇచ్చి డోంగల్ ఇచ్చారు. యా దిస్ ఈస్ ద డోంగల్, చాలా ఇంపార్టెంట్ అనమాట. చూసారు కదా, లోగో కూడా ఇచ్చారు. గుడ్, చాలా ఇంపార్టెంట్ ఈ డోంగల్. ఇది మనం పక్కన పెట్టుకుందాం. అండ్ టేక్ ద బాక్స్. ఇప్పుడు మన కీబోర్డ్ చూడడానికి వస్తే కవర్ ఇచ్చారు. యా చాలా బాగుంది. ఇక్కడ ఏదో ఇక్కడ యారో ఇచ్చారు. యారో ఇలా తీయాలి. తీసిన తర్వాత యా ఇది ఓపెన్ చేయాలంటే ఇలా అనాలంట. ఓకే, ఇది ఓపెన్ చేస్తే మనకి ఇక్కడ 2A AAA బ్యాటరీస్ ఉన్నాయి, ఆల్రెడీ ఇచ్చారు. మనకి అయిపోతే మనం చేంజ్ చేసుకోవాలి. ఇంకా వెనకాల క్లిప్స్ ఇచ్చారు మనకి ఎత్తుగా ఉండడానికి. క్లిప్స్ కాంటే క్లోజ్ చేసుకోవచ్చు, చుచ్చు కాంటే అలాగా. నేను ఎత్తుగా ఉంటే హ్యాపీగా ఉంటుంది అలాగా. గుడ్. ఇంకా మనకి ఇక్కడ ఆన్ ఆఫ్ స్విచ్ ఉంది. ఇది చాలా బెటర్ అనమాట ఆన్ ఆఫ్ స్విచ్ ఉండడం వల్ల. ఎందుకంటే బ్యాటరీ చాలా త్వరగా అయిపోద్ది కీబోర్డ్లో. మౌస్లో అంత ఫాస్ట్ అవ్వదు, కానీ కీబోర్డ్లో మాత్రం అంత చాలా ఫాస్ట్గా అయిపోతుంది. ఎందుకంటే మౌస్లో ఆన్ ఆఫ్ బటన్ ఉంటుంది. ఇదైతే ఎప్పుడు కావాలంటే అప్పుడు ఆన్ చేసుకోవచ్చు, అప్పుడు కావాలంటే ఆఫ్ చేసుకోవచ్చు. హ్యాపీ. యా గుడ్. ఇప్పుడు మనం మన ఇష్టమైనది పెట్టచ్చు. చూసారు కదా, బ్లూ, పింక్, ఎల్లో, లాగిటెక్ అని నీట్గా ఇచ్చారు, చాలా బాగుంది. గుడ్. లాగిటెక్ చూసారు కదా. ఇది 3 చూపిస్తున్నాను. గుడ్. నాకు మాత్రం వైటే నచ్చింది, అందుకే వైటే పెడుతున్నాను. ఈ యారో చూపిస్తుంది కదా, యారో వైపు జస్ట్ వెనక్కి ఇలా పెట్టి వెనక్కి ఇలా స్లైడ్ చేస్తే చాలు, అయిపోతుంది. పెద్ద కష్టమేం కాదు, ఈజీ. ఓకే, దీన్ని సింబల్ K230 కింద అంతా బాగుంది. ఇప్పుడు దీనికి అంతా బాగుంది. ఇంత లావుగా ఉన్నాయి, అందుకే ఈజీగా ఉంది. ఎప్పటికైనా ఈ క్లిప్స్ పెట్టుకుంటే కానీ క్లారిటీగా ఉండదు మనకి. యా చాలా బాగుంది. నేను కంప్యూటర్లో యూస్ చేసి చూపిస్తాను, చూడండి. యా ఇది మన డోంగల్ అండ్ దిస్ ఈజ్ అవర్ కీబోర్డ్. ఇప్పుడు మర్చిపోయాను, నా పాత కీబోర్డ్ గురించి మీకు చెప్పాలి. ఇది నా పాత కీబోర్డ్ లెనోవో. ఇది మంచి కీబోర్డ్, చాలా బాగుంటుంది. చూసారు కదా దీనికి ఏమైందో. దీని ప్రాబ్లం ఏంటంటే దీనికి వెనకాల మనకి ఇందాక ఇచ్చినట్టు దానికి బ్యాటరీ హోల్డర్ కావాలనే బ్యాటరీ హోల్డర్ ఉన్నది తీసుకున్నాను. దీని ఇలాంటి వాటి మీద చిరాకు వచ్చి చూసారు కదా, ఇలా ఉంది. క్యాప్ మళ్ళీ ఇచ్చి చిరాకుగా ఉంది, అందుకే క్యాప్ పోతే అంతా పోయింది మళ్ళీ. అయినా నేను కొన్ని రోజులు కాదు, జస్ట్ 2 days ఇది వచ్చే లోపలికి కొన్ని అవసరాలు ఉంటే చేశాను. ఏంటంటే ఇక్కడ లోపల వైర్ అసలు బ్యాటరీ నుంచి ఛార్జ్ వెళ్ళడమే ప్రాబ్లం అనమాట. సో నేను దీనిలో ఏం చేశానంటే లోపల ఇది తీసి వైర్స్ కట్ చేసి బయటికి తెచ్చి లోపలికి ఎలా అది అవుద్దో సేమ్ అలానే బయట చేశాను. ఇటు సైడ్ సాల్డరింగ్ చేసి ఇటు సైడ్ సిరీస్ పెట్టి ఎగ్జాక్ట్గా అక్కడ గ్లూ స్టిక్ అతికిచ్చి అప్పటికి పని చేయకపోతే కొద్దిగా ఒత్తిడి ఎత్తిస్తే అప్పుడు పని చేస్తున్నాను. అందుకే మార్కర్ అడ్డుగా పెట్టాను. అయినా చాలా ప్రాబ్లమ్స్ వచ్చినాయి. అంటే ఒక్కొక్కసారి ఆగిపోవడం, ఒక్కొక్కసారి పని చేయకపోవడం, మళ్ళీ గట్టిగా నొక్కొని పట్టుకొని వాడడం, ఎందుకని వేస్ట్. అందుకే ఎంతైనా వాళ్ళు ఇచ్చింది వాడటమే బాగుంటుంది కదా, అంతే. ఎంతైనా ఇప్పుడు ఓకే పని చేస్తుందా, ఓకే ఇది పని చేస్తే హ్యాపీ, కానీ ఇప్పుడు పని చేయట్లేదు. చూసారు కదా, నేను స్టార్ట్ బటన్ నొక్కినా పని చేయట్లేదు. ఓకే తీసేద్దాం పక్కకి, మన టాపిక్ వచ్చేద్దాం. దీని డోంగల్ మర్చిపోయాను. లెనోవో డోంగల్ అన్నమాట. ఇది సౌండ్ వస్తుంది అంటే ఎజెక్ట్ చేశాను కాబట్టి.
యా ఇప్పుడు మన న్యూ డాంగల్ లాగి ఒక డాంగల్ పెట్టేద్దాము. సీట్ యా ఇప్పుడు మనకి పనిచేస్తుంది కీబోర్డ్. ఓకే స్టార్ట్. యా గుడ్, చాలా బాగుంది. వర్డ్ ఓపెన్ చేస్తాను. ఓకే నేను కొద్దిగా బ్యాక్కి వెళ్తాను, మీకు అంతా కనబడుద్ది కదా. లేకపోతే కీబోర్డ్ నా దగ్గర పెట్టుకుంటాను. ఇప్పుడు మీకు కీబోర్డ్ ఇలా చూపిస్తూ ఉంటాను. ఓకే యా చూసారు కదా, చాలా నీట్గా వర్క్ చేస్తుంది. అండ్ చూసారు కదా దీంట్లో ఎంత నీట్గా ఉందో, ఈజీగా చాలా స్మూత్గా ఉంది కీబోర్డ్ అనేది, హ్యాపీగా ఉంది. ఇంకోటి దీని ప్రాబ్లం ఏంటంటే దీనికి అప్ అండ్ యారోస్ చూడండి ఎంత చిన్నగా ఇచ్చాడు. ఇది చూడండి, ఇది రెండింటికి కంపేర్ చేద్దాం. ఇదైతే చాలా సన్నగా ఉంది, కానీ టైపింగ్కి ఇదే బాగుంది. కానీ ఇది సాఫ్ట్గా ఉంది, అంటే ఇది బాగా సన్నగా ఉన్నాయి కీస్ అన్నీ. చూసారు కదా లావు ఉన్నాయి, కానీ చాలా స్మూత్గా ఉంది, బాగుంది. ఒకేసారి టైప్ చేయడానికి చాలా బాగుంది. బట్ అప్ అండ్ డౌన్ యారోస్ మాత్రం చాలా బ్యాడ్ అన్నమాట దీనికి చూడండి ఎంత నీట్గా ఇచ్చారో. బట్ యా బట్ సీ దిస్ ఒకటి ప్రాబ్లం దీంతో. ఓకే దీని ఓవరాల్ రేటింగ్ ఇప్పుడు మీరు చూస్తున్నారు. రేటింగ్ భాగానికి వచ్చేద్దాం. దీని పర్ఫార్మెన్స్కి మనం 4.7 అవుట్ ఆఫ్ 5 ఇవ్వచ్చు. దీని కీస్కి 3.5 అవుట్ ఆఫ్ 5 ఇవ్వచ్చు, ఎందుకంటే దీని కీస్ దగ్గరగా ఉన్నాయి. ఇంకా దీనికి వాల్యూమ్ బటన్స్ ఇవ్వలేదు, ఇంకా అప్ అండ్ యారో బటన్స్ చాలా చిన్నగా ఉన్నాయి. దానికే నేను 3.5 అవుట్ ఆఫ్ 5 ఇస్తున్నాను. దీని క్వాలిటీకి 4.7 అవుట్ ఆఫ్ 5 ఇస్తున్నాను, ఎందుకంటే దీని క్వాలిటీ చాలా బాగుంది. గ్రిప్ అండ్ వెయిట్కి 5 అవుట్ ఆఫ్ 5 ఎందుకు ఇస్తున్నానంటే దీని వెయిట్ చాలా తక్కువగా ఉంది, ఇంకా గ్రిప్ కూడా చాలా బాగుంది. కింద నా క్లిప్స్ కూడా దీంట్లోనే యాడ్ అయినాయి, అందుకే 5 అవుట్ ఆఫ్ 5 ఇస్తున్నాను. దీని లుక్కి 5 అవుట్ ఆఫ్ 5 ఇవ్వచ్చు, ఎందుకంటే దీని లుక్ చాలా బాగుంది. ఇంకా మనం 3 విధాలుగా దీన్ని వాడచ్చు, అందుకే దీనికి 5 అవుట్ ఆఫ్ 5 ఇస్తున్నాను. నేను ఇచ్చిన అన్ని రేటింగ్స్కి యావరేజ్ తీస్తే 4.6 అవుట్ ఆఫ్ 5 వచ్చింది. ఇదే దీని టోటల్ రేటింగ్. దట్స్ ఆల్ ఫ్రెండ్స్, ఈ వీడియోకి ఇంతే. నెక్స్ట్ వీడియోలో ఇంకా ఇంట్రెస్టింగ్ టాపిక్తో కలుద్దాం. సైనింగ్ ఆఫ్ SJA. బాయ్.